근데 우리가 칼슘이라는 걸 먹으면 뼈라는 데 금고에다가 칼슘을 저장을 해둬요. 그러니까 한 99%는 뼈에 있는 거죠. 그래서 뼈 건강에 칼슘이 좋다는 아시죠? 예. 그런데 혈관에 상처가 나거나 염증이 나면 그 상처 그만 나라고 칼슘을 빼서 혈관에 가서 거기다 시멘트를 바르는 게 칼슘이 하는 역할이에요. 그만 상처 내 하는 게. 네. 그러니까 뼈는 충분히 칼슘을 갖고 있어서 건강해야 되는데 혈관에 문제가 생길수록 칼슘이 빠져나간다. 거기서 갖다 쓰는군요. 그렇죠. 그러니까 뼈가 약해지는 사람이 반드시 확인해야 될 거는 내가 혈관에 문제가 있지 않나를 반드시 확인해야 됩니다. 그러니까 혈관하고 뼈도 이렇게 관련이 있다는 거를 오늘 말씀드리고 싶습니다. 다 예. 관련이 있네요. 근육, 그러니까 뼈, 혈관. 뼈가 그만큼 중요하다는 얘기인데 뼈가 튼튼해야 피도 깨끗하고 혈관도 깨끗한 거. 그런데 보통은 뼈가 부러지는 게 왜 겨울철에 빙판길에서 많이 이제 네. 낙상하시거나 비가 오고 그러면 미끌미끌하니까 왜 이게 사시사철 뼈 질환이 유행인지는 모르겠어요. 실제로 겨울철에 미끄러져서 넘어지는 분들이 많이 계시기는 해요. 네. 근데 골절이 돼서 오신 분들을 한번 여쭤보면은 실내에서 부러졌다고 말씀을 하신 경우가 무려 72%나 되는 거죠. 그래요? 네. 게다가 이제 그 뼈 건강이 나빠지면 되는 것이 이제 골다공증인데요. 골다공증이 심해져서 뼈가 약해지면 꼭 넘어지지 않아도 뼈가 부러질 수가 있어요. 예? 어떤 환자분들은 저희가 수술을 할 때 어떻게 하다 부러지셨나요? 이렇게 여쭤보면은 넘어진 적도 없는데 그냥 미끄러워서 다리가 확 벌어졌는데 그냥 뼈가 부러졌다. 이렇게 말씀하시는 분도 계시고요. 어떤 경우에는 재채기를 심하게 했는데 또 어떤 경우에는 과속 방지턱 있잖아요. 네. 그게 넘다가 갑자기 확 세게 넘었을 때 갑자기 등 통증이 생기면서 척추 압박 골절이 생겼다는 분도 계실 정도로 네. 골다공증이 심하면은 굉장히 조심을 하셔야 됩니다. 그래요. 네, 그리고 일반적으로 실내 중에서도 집안에서의 골절이 가장 흔한데 화장실, 뭐 침대 이런 데서도 골절이 되는 경우가 꽤 많습니다. 아, 진짜 이렇게 정말 의외입니다. 실제로 수술을 이렇게 해오신 선생님들의 생생한 경험담이니까 뼈 건강에 대해서 경각심을 좀 가지셔야 될 것 같습니다. 이게 결국 나이 때문인가요? 그 증상들이라든지 원인들이? 특히 이 골다공증은 이름 그대로 뼈에 구멍이 많이 나 있는 상태라 사실 부러지기가 쉬운 상태가 되어 있으니까 네. 다른 장기들도 다 무너질 거 아닙니까? 잡고 있는 근육들도 무너지고 네. 자, 그렇게 해서 2차적인 질환들도 많이 생길 수 있으니까 골다공증을 진짜 예방을 하셔야 됩니다. 우리 몸에 진짜 뼈 아주 비슷하게 딱딱한 곳이 바로 치아잖아요. 네. 그래서 치아는 모든 분들이 사실 굉장히 관리를 잘 하시려고 노력을 하시는데 치아는 전체가 없어져도 불편하긴 하겠지만 필리나 요새는 임플란트도 많이 발달이 돼서 대신해 줄 수가 있는데 만약에 우리 몸에 뼈가 없어진다면 어떻게 될까요? 이게 우리 몸을 지탱해 주는 뼈가 없어져 버리면은 자세를 잡을 수 있기는커녕 생명도 위험할 수가 있겠죠. 그렇죠. 그래서 오늘 매일 양치하듯이 매일매일 뼈를 관리하실 수 있는 그런 방법을 알려드리려고 합니다.